สวัสดีครับพี่น้อง เอามาเบิ่งราคาข้าวเปลือกขายสด ข้าวนาปี ข้าวนาปี ข้าว กข 15 ข้าวเจ้าดอก กข 15 ทางอุบลราชธานีเปิดสามโรงละ เปิดสามลานละเด้ เปิดสามโรงแล้วเนาะ ลานข้าวเปิดสามลานแล้ว มาเบิ่งราคาข้าวเต็มๆ นี่ก็คือ 13,000 บาทต่อตัน ล่าสุดเลยมื้อนี้ ล่าสุดเลยมื้อนี้เนาะครับเนาะ โอ้ กิโลละ 13 บาท ถือว่าโอเคอยู่เด้ เดี๋ยวไปให้เบิ่งเอกสาร มาเบิ่งทางอำเภอสตึกซะก่อนเนาะครับเนาะ อำเภอสตึกนี่เพิ่นว่าบ้านทางหนองเต็มที่โบละ 13 บาท แต่น้องเกี่ยวมื้อนี้ได้ 12.80 จ้า ติดเขียวเลยได้ราคาบ่เต็มว่าซั่นเพิ่นว่า อำเภอสตึกบุรีรัมย์เด้อพี่น้องเด้อ กิโลละ 12 บาท 80 แต่ว่าถ้าบ่ติดเขียวนี่ก็ได้กิโลละ 13 บาทอยู่ โลละ 13 บาทเนาะครับเนาะ เพิ่นเขียนผิดไป สุดๆ ในอีสานพี่น้องบ้านเฮา ราคาข้าวเจ้ามะลิดอ กข 15 โรงสีอำเภอสตึกบุรีรัมย์พี่น้อง กิโลละ 13 บาท ตันละ 13,000 ข้าวติดเขียวยังได้อยู่ 12 บาท 80 ตันละ 12,800 บาท วันนี้วันที่ 17 ตุลา 2568 แสนละ 1,560 แสนหนึ่งก็มี 120 กิโลกรัมเนาะครับเนาะ แสนหนึ่งก็มี 120 กิโลกรัม อันนี้ในส่วนของข้าวเจ้าดอ กข 15 ทางอำเภอสตึกเด้อนี่ ทางอำเภอสตึกเนาะครับเนาะ ทางพี่น้องทางอำเภอสตึกบุรีรัมย์ ก็เช็คได้ เช็คราคาได้เนาะว่าหม่องใดที่ใดไปขาย สอบถามทางอำเภอสตึกเนาะพี่น้องเนาะ มันก็ตีวงแคบลง แต่ว่าเอฟซีเพิ่นแจ้งมานี่ พ่อใหญ่การบ่ฮู้ว่าโรงสีไหนเนาะครับนะ แต่ว่าที่เพิ่นแจ้งมาก็คือกิโลละ 13 บาท ถ้าข้าวงามเด้ ถ้าข้าวงาม ข้าวติดเขียว ถ้ามีเขียวนี่ ถ้าติดเขียวนี่กิโลละ 12 บาท 80 อยู่ ก็ถือว่ายังได้สูงอยู่เด้ ถือว่ายังได้สูงอยู่ แต่ว่าราคาข้าวมะลิ กข 15 ทางโรงสีวิทยาการเกษตรอ่างศิลา ประจำวันที่ 17 ตุลา 2568 นี่ ข้าวเปลือกมะลิสุกดีนี่ ก็คือสุกงามพี่น้อง สุกกล้วยสุกงามเลยเนาะพี่น้องเนาะ กิโลกรัมละ 12 บาท 25 ตันละ 12,500 เมื่อวานนี่ตันละ 12,000 ซื่อๆ เนาะครับ แต่ว่ามื้อนี้ขยับขึ้นมาคือ 500 บาท แสนละ 1,000 เมื่อวานนี่เกือบ 13,000 เนาะครับเนาะ เมื่อวานนี่เกือบ 13,000 มื้อนี้มันแสนละ 1,470 แสนละ 1,470 ข้าวปนเขียว ราคาตามสภาพเด้พี่น้อง สนใจไปขายก็ติดต่อเจ๊พาเด้อ ติดต่อเจ๊พา มีเบอร์โทรอยู่พี่น้อง 0824146228 เนี่ย ติดต่อเจ๊พาเด้อ ถ้าจะไปขายข้าวเนาะ พิกัดบ้านอ่างศิลาเด้อพี่น้องเด้อ อำเภอพิบูลมังสาหาร อุบลราชธานี อันนี้นี่เจ้าแรกที่เพิ่นเปิดลานเข้ามาเลยนี่ ราคาก็ถือว่าบ่ลดหลั่นกันหลายเนาะครับเนาะ ก็ถือว่าได้ราคาดีอยู่เด้นี่ ได้ราคาดีอยู่ ช่วงนี้ข้าวหัวปี เพิ่นเอิ้นข้าวหัวปี ข้าวใหม่ ข้าวหัวปี ข้าวหัวปี ข้าวใหม่ ก็ถือว่าได้ราคาอยู่เนาะครับเนาะ ก็ถือว่าได้ราคาอยู่ เพราะฉะนั้นแล้ว ในส่วนของพี่น้องที่จะเก็บเกี่ยว ฤดูเก็บเกี่ยวนี่ก็ให้ข้าวมันสุกดีๆ ซะก่อนเด้อ เมื่อวานนี่บ้านพ่อใหญ่การเก็บเกี่ยวแล้วเด้ แถวชุมชนบ้านพ่อใหญ่การ บ่แม่นในชุมชนบ้านพ่อใหญ่การ เป็นตำบลใกล้เคียงเนาะ ตำบลใกล้เคียง อย่างเช่น พ่อใหญ่การอยู่ตำบลนาว่างนี่จังซี่ แต่ว่าตำบลกุดปลาดุกเพิ่นเกี่ยวแล้ว เพิ่นมี กข 15 โอ้ คือสุกงามแท้ แหกรถหมานพร้อมเนาะครับเนาะ รถก็ซื้อมาใหม่ รถนี่ก็ซื้อรถเกี่ยวมาใหม่นี่นะ พอได้แหกหมานเลย เจ้าแรกเลย ได้เกี่ยวก่อนหมู่พู้นแหล้ว ได้เกี่ยวก่อนหมู่พู้นแหล้ว เพราะช่วงนี้รถเกี่ยวก็กำลังซ่อมบำรุงกันล่ำๆ ล่ำๆ แล้วบัดนี้ เบิดไปหลายหมื่นคือกันเด้พี่น้อง ซ่อมบำรุงรถเกี่ยวข้าวแต่ละปีนี่ เฮ็ดข้อมันแหน่ ลูกปืนข้อแหน่ สเตอร์แหน่ หรือว่าในส่วนของแท็กมันเนาะครับเนาะ ก็คือล้อมัน ล้อยางมันนั่นแหละ แท็กมัน ภาษารถไถเพิ่นเอิ้นว่าแท็ก เปลี่ยนแท็กข้างหนึ่งก็ โอ้ หลายเป็นหมื่นเด้พี่น้อง แท็กนี่ ของใหม่นี่เป็นหมื่นพู้นละเนาะครับเนาะ 7-8 พัน หมื่นหนึ่งพู้นละ เปลี่ยนน้ำมันเครื่อง เปลี่ยนของเหลวให้เรียบร้อยเด้อ ถ้าบ่เปลี่ยนของเหลวก็ย้านอันตราย ย้านจะเบิดไปหลายอยู่เนาะครับเนาะ อันนี้เป็นวิถีชีวิตของพี่น้องเกษตรกรชาวนาอีสานบ้านเฮา มาเบิ่งราคาข้าวเปลือกสดมะลิ ดกข 15 ร้านอุดมทรัพย์พี่น้อง ร้านอุดมทรัพย์นี่ราคากิโลละ 12 บาท 8 สตางค์ หรือว่าตันละ 12,080 บาท แสนละ 1,450 แสนหนึ่ง อันนี้ราคาต่ำลงมาเนาะครับเนาะ ต่ำลงมาเป็น 400 วะเนี่ย 420 ต่ำ ราคาต่ำกว่าทางพี่น้องทางอำเภอสตึกพุ้นเนาะ อันนี้พิกัดบ้านคำจานเด้อพี่น้อง พิกัดบ้านคำจาน ตำบลระเว อำเภอพิบูลมังสาหาร จังหวัดอุบลราชธานี ติดต่อแม่อุดมเด้อพี่น้องเด้อ นี่เบอร์โทรติดตั้งให้แล้ว ติดเบอร์โทรเอาลงให้แล้ว ถ้าจะไปขายก็โทรถามสอบถามราคา หรือว่าเส้นทางก่อนก็ได้นะครับนะ จะได้บ่ต้องไปเสียเวลา โทรสอบถามเส้นทาง หรือว่าโทรสอบถามในส่วนของอันนี้ซะก่อนเนาะครับเนาะ ว่าเป็นจั่งใดแน่เนี่ย จะไปขายข้าวแม่อยู่หม่องใด ตอนนี้ราคาไปเท่าใดแล้ว สอบถามซะก่อนเนาะครับเนาะ เพื่อเพิ่นขยับราคาขึ้นอีกบัดนี้ แต่ว่าหลายพื้นที่ในมื้อนี้หลายพื้นที่แล้วขึ้นมาอยู่ที่กิโลละ 13 บาท กิโลละ 13 บาท กิโลอยู่ที่ 13 บาทก็ถือว่าราคามาดีอยู่ ราคาข้าวปีนี้ถือว่ามาดีอยู่เนาะครับเนาะ แต่ว่าอีกเรื่องหนึ่งก็คือ เห็นบางร้านข้าว บางหม่องที่เพิ่นลงในส่วนของสื่อโซเชียลมีเดียเนาะ เพิ่นว่ากิโลละ 15 บาท ตันละ 15,000 นี่ โอ้ย อันนั้นน่ะ ข้าวขายสดนี่ พ่อใหญ่การบ่ค่อยเชื่อเท่าใด บ่ค่อยเชื่อเท่าใดเนาะครับเนาะ แต่ว่าอันนี้นี่ ในส่วนนี้เพิ่นรายงานมาแล้วเนาะครับเนาะ เพิ่นรายงานมาแล้ว โทรสอบถามได้เนาะครับเนาะ เรื่องราคา ถ้าเฮาคาใจก็โทรสอบถามโลด เรื่องราคาเป็นจั่งใดแน่ มื้อนี้ราคาไปเท่าใดแล้วเนาะครับเนาะ ข้าวเปลือกเจ้า ข้าวสดเด้อพี่น้อง ข้าวสด ข้าวมะลิ กข 15 เด้อ ถ้าไผจะไปขายก็เบิ่งข้าวเจ้าของแหน่เด้อ เบิ่งข้าวเจ้าของหนึ่งว่ามันพร้อมขายแล้วบ่ อันนี้ราคานี่ อันนี้นี่เป็นราคาที่อย่างอำเภอสตึกนี่พี่น้อง อย่างอำเภอสตึก บุรีรัมย์เนาะครับเนาะ จังหวัดบุรีรัมย์นี่ กิโลละ 13 บาท ตันละ 13,000 อยู่ แต่ว่าถ้าติดเขียวนี่ก็ ถ้าติดสุกกล้วยหางใส หรือว่าเหลือง มีเหลืองมีเขียวปนนี่ก็กิโลละ 12 บาท 80 ตังค์ กิโลละ 12 บาท 80 ตังค์ ก็คือ 12,800 บาทอยู่ อันนี้ราคาเมื่อวันที่ 17 ตุลา 2568 เนาะ แสนละ 1,560 บาทต่อแสนเนาะครับเนาะ แสนหนึ่งก็มี 120 กิโล 1,000 กิโลเท่ากับ 1 ตันพี่น้อง ตกตันละ 13,000 บาท อันนี้นี่ก็คือราคาอยู่ที่อำเภอสตึกบุรีรัมย์เนาะครับเนาะ โทรสอบถามซะก่อนว่าหม่องใดจั่งใดนะครับเนาะ มันจะได้บ่ต้องไปเสียเวลาของอำเภอสตึกเพิ่น แต่ว่าอันนี้นี่เพิ่นบ่ได้ลงราคา เพิ่นบ่ได้ลงอันนี้ให้เนาะครับเนาะ เพิ่นบ่ได้ลงเบอร์โทรให้ จั่งใดจั่งใดก็ลองเบิ่งซะก่อนเนาะพี่น้องเนาะ ว่าราคาข้าวไปฮอดไสแล้ว เดี๋ยวไปเบิ่งอีกหม่องหนึ่งพี่น้อง อำเภออ่างศิลาที่เพิ่นเปิดรับซื้อก่อนหมู่เนาะครับเนาะ อำเภออ่างศิลานี่ก็อยู่อำเภอพิบูลมังสาหาร ถ้าไผสิไปขายก็โทรติดต่อก่อนซะได้เนาะครับเนาะ โทรติดต่อเพิ่นซะก่อน นี่เพิ่นก็ไปขายกันเริ่มอยู่พี่น้อง แต่ว่ามื้อนี้ราคาลดลง แต่ว่าข้าวต้องงาม ต้องสุกงามเด้อพี่น้อง เหลืองทองแบบนี้เนาะครับเนาะ บ่ติดเขียว ถ้าติดเขียวก็ซื้อ ถามว่าซื้อบ่ก็ซื้ออยู่ ถ้าติดเขียวก็ซื้ออยู่ อ่างศิลาครับพี่น้อง ประจำวันที่ 17 ตุลาคม 2500 มื้อนี้ตุลาคม 2568 ข้าวเปลือกหอมมะลิสุกดีเด้อ สุกดี สุกงาม กิโลกรัมละ 12 บาท 25 สตางค์ 12 บาท 25 สตางค์ ตกตันละ 12,500 บาท แสนละ 1,470 ข้าวปนเขียวราคาลดลงตามสภาพพี่น้อง โทรหาเพิ่นก่อนก็ได้ อันนี้ก็มีเบอร์โทรคือกันพี่น้อง ติดต่อเจ๊พาคือเก่านะครับเนาะ พิกัดบ้านอ่างศิลา อำเภอพิบูลมังสาหาร จังหวัดอุบลราชธานีนะ ไผจะไปขายข้าวก็ติดต่อเพิ่นได้พี่น้อง นี่ โทรติดต่อเพิ่นซะก่อน สอบถามเพิ่นซะก่อนว่าราคาข้าวไปเท่าใดแล้วเนาะครับเนาะ เมื่อวานนี้ราคาสูงเติบอยู่เด้ เมื่อวานนี้ 1,500 นี่ แสนละ 1,500 มื้อนี้ลดลง เหลือแสนละ 1,470 บาทเนาะครับเนาะ อันนี้ราคาลด มื้อนี้ราคาลดลง แล้วมันก็จะบ่มีแนวโน้มที่จะขึ้นดอก พ่อใหญ่การว่ามีแต่สิลงหั่นน่ะ พุ้น ยามพ่อใหญ่การจะได้ขายก็เหลือ 11 บาทหั่นแหละ เหลือตันละ 11,000 เนี่ย ประมาณนี้เนาะครับเนาะ เพราะว่าข้าวพ่อใหญ่การก็กำลังถอก ยังบ่ทันก้มอยู่ก็มี หม่องมันก้มก็ก้มเด้ แต่ว่ามันบ่สุกบ่คือกัน มันสุกไล่ๆ กันไป ข้าวมันแก่บ่พร้อมกัน มันออกรวงบ่พร้อมกัน ของพ่อใหญ่การน่ะ แต่ว่ามีของพ่อลุงแถวชุมชนบ้านนี่ล่ะ สุกกล้วยแล้วเด้พี่น้อง สุกกล้วยล่ะ หน้าบ้านนี่ เออ สุกกล้วยล่ะ โอ้ ได้การแล้ว งามพร้อมเนาะครับเนาะ ตะกี้เพิ่นเฮ็ด ปลูกอ้อยบัดนี้ ในไฮ่นาปลูกอ้อย ปลูกอ้อยปีหนึ่ง อีกปีหนึ่งเพิ่นปลูกอ้อย 2 ปีเนาะครับเนาะ ปลูกอ้อย 2 ปี ตอ 1 ตอ 2 ตอ 3 พุ้นแล้ว 3 ปี จากหั้นก็รื้อมาปลูกข้าว โอ้ ข้าวงามนี่พี่น้อง ข้าวงามอยู่เนาะครับเนาะ ดินมันได้เปลี่ยนสภาพไป ดินมันได้ปรับเปลี่ยนสภาพไป ข้าวมันก็เลยงาม ก็ถามว่างาม งามก็งามอีหลีล่ะเนาะ เนาะ งามอีหลีล่ะ ของเพิ่นสุกกล้วยเบิดล่ะ ข้าวน่ะ แต่ว่าขี้ดินยังเบิ่งบ่เห็นอยู่ มีแต่น้ำคือกัน แล้วฝนก็ตกลงมาอีกล่ะ มื้อนี้ก็ตกลงมาอีกล่ะ ตอนค่ำนี่ ตอนนี้ ณ ปัจจุบันนี้ ตอนนี้ก็ยังตกแซะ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 อยู่ คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้ก็ฝากไว้เนาะครับเนาะ ไผจะไปขายข้าวก็อย่างที่พ่อใหญ่การแนะนำ ให้โทรเช็คโทรถามเพิ่นซะก่อนเด้อ จะได้บ่ต้องไปเสียเวลาเนาะครับเนาะ เกิดราคาบ่ได้ดังใจก็บ่ต้องไป เพราะมันไกลจังซี้เนาะครับเนาะ ถ้าใกล้เคียงก็ว่าไปอย่างหนึ่ง เอา คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ